안녕하십니까. 코골이 전문 진료하고 있는 배성호 원장입니다. 오늘은 제가 얼마 전에 인터넷 기사로 새로운 단어를 접했어요. 수면 이온이라는 거예요. 저는 그래서 뭐야 이게 봤더니 결국 그거죠. 옛날부터 있던 남편이나 부부 사이에 코를 고니까 잘 때는 각방을 쓴다는 거예요. 근데 옛날부터 그랬거든요. 아이 뭐 그럴 수 있지 했어요. 근데 그게 심각성이 그게 아니더라고요. 나이 많아서 좀 피곤하니까 각방 쓰고 이런 게 아니라 젊어서부터 신혼부부가 아기 낳은 지 얼마 안 된 부부가 이제 각방을 쓴다는 거예요. 그럴 수 있겠죠. 요즘엔 저한테도 많이 오는데 요즘에는 저한테 코골이 뭐 상담받으러 오신 분들이 실은 5, 60대 이상 중장년층보다 젊은 분이 더 많아요. 20, 30대가. 저도 약간 그랬어요. 아, 이게 좀 젊은 친구들이 이제는 좀 이게 안 참는구나. 뭐 단체 생활도 하고 기숙사 생활도 하고 안 참는구나. 근데 문제는 그게 아니라 결혼하고 나서죠. 그러니까 이게 더 문제가 사회적으로 문제되는 게 뭐냐면 각방 생활을 하다 보니까 점점 부부 사이가 소원해진다는 거예요. 살을 안 맞대고 살면서 소원해지고 부부 관계도 줄어들게 되고 뭐 출산율 저하도 문제지만 결국 뭐예요? 이혼이 일어난다는 거예요. 그래서 여러분들께서 저도 그렇지만 이게 단순한 문제는 아니구나. 결국 이거를 해결을 하는 게 굉장히 사회적으로 필요하겠구나. 여러분 해결은요 솔직히 말하면 별로 어렵지 않아요. 젊으신 분들은. 자, 코골이는요 왜 생기는지부터 알아셔야 돼요. 딱 두 가지만 생각하면 돼요. 여러분이 눈 감고 누워있어요. 100시간 누워있어도 코 하나도 안 골아요. 잠이 안 들면. 잠 들면 코를 골죠. 이유가 뭐예요? 숨 쉬는 힘이 세근세근 약해지고 숨 쉬는 구멍이 좁아집니다. 눌려서. 그래서 수술이라는 방법은 숨 쉬는 구멍을 넓혀주는 거고 양압기라는 기계는 숨 쉬는 힘을 늘려주는 거예요. 두 개를 다 한다 무조건 해결 끝. 내가 이게 좋아 하나씩 한번 해볼 수 있습니다. 근데 젊으신 분들은 솔직히 수술에 대한 효과가 되게 좋아요. 왜냐하면 호흡 능력, 숨 쉬는 능력이 좋기 때문에 구멍만 넓혀지면 바람이 잘 들어오면 게임 끝이거든요. 그렇기 때문에 본인께서 좀 이렇게 부부 생활하거나 같이 누구랑 자는 거 힘들다 그러면 전문 병원에 와서 상의를 받아보세요. 받아보시고 이게 되게 어려워요. 저도 이제 상담하고 진료하면서 많이 어려운 게 뭐냐면 너무 바깥에 펴져 있는 그런 그 풍문들. 미국 안 가본 사람들이 미국 가면은 불편하대, 뭐래 말이 안 통한대, 맛이 없대. 직접 가보면 재밌을 수도 있거든요. 코골이도 마찬가지예요. 코골이가 효과가 없대, 재발한대, 아프대, 무슨 얘기를 너무 많이 퍼져 있는데 심지어 의사들조차도 그래요. 근데 의사 중에서도요, 이비인후과 의사들조차도 그래요. 경험해보지 못해서, 해보지 못해서. 그래서 저 같은 경우는 솔직히 말하면 저는 약간 새로운 길을 가고 있다 생각을 해요. 우리가 스마트폰도 처음에 개발할 때 분명히 그랬을 거예요. 저 정신 나간 놈. 무슨 핸드폰에서 인터넷을 해. 전기차 만들 때 저희 다 그랬을 거예요. 정신 나간 놈. 응? 저게 무슨 의미가 있다고 저걸 연구를 해. 코로도 마찬가지예요. 대단히 좋고 효과도 되게 좋고 재발도 없고 안전하게 끝날 수 있는데 머릿속에서 저거 왜 해? 저거 말도 안 되는 거. 이렇게 가는 분들이 되게 많아요. 그러니까 한 번쯤은 한번 진짜 뭐 진료받는 건 어렵지 않잖아요. 한 번쯤 진료받고 이거에 대해서 해결책이 뭐가 있는가 한번 생각해보고 그러고 나서 치료를 할지 말지 고민하는 것도 한 번쯤은 필요하지 않나 생각됩니다. 오늘은 장황하게 말씀드렸는데 한 번쯤은 한번 진료를 한번 받아보세요.